มาค่ะพี่น้อง บอกเลยนะคะว่า FC แฟนคลับเตรียมจดนะคะ สำหรับอุ๋งอิ๋งเพชรบ้านแพง น้องหยิบเลขนี้ให้กับสอนุชนะคะ นี่แหละค่ะพี่น้อง สืบเนื่องมาจากในมื้อนี้เนาะพี่น้องเนาะ ก็เป็นมื้อแห่นะคะ บุญกฐินอยู่ที่บ้านน้องอุ๋งอิ๋งค่ะพี่น้องนะ แล้วนี่ล่ะนะคะ สำหรับอุ๋งอิ๋งนะคะ น้องก็สิมีการแจกซองค่ะพี่น้อง เหมือนจะเป็นซองสำหรับใบลอตเตอรี่ประมาณนี้ล่ะเนาะพี่น้องเนาะ ผู้ใดที่สนใจนะคะ ก็จ่ายประมาณนี้เนาะพี่น้องเนาะ แล้วในที่นี้อุ๋งอิ๋งก็มีการมาเสนอต่อเสี่ยนนท์กับบอสโจค่ะพี่น้องนะคะ บอสโจก็ได้เว้าขึ้นว่า เอามาให้เสี่ยนนท์ 10 ให้พ่อ 10 อุ๋งอิ๋งเป็นคนเลือกให้เองกับมือนะคะ น้องเลือกให้เองกับมือผู้ละ 10 ใบค่ะพี่น้อง แล้วบัดทีนี้ทางด้านบอสโจก็เลยบอกกับสอนุชว่า เอา เปิดให้พี่น้องได้เบิ่งได้ลุ้นนำกันนะคะ ให้พี่น้องได้ลุ้นนำเฮานะคะ พอบอสโจเปิดขึ้นมาค่ะพี่น้อง สอนุชพูดขึ้นนะคะว่า ขนลุกมากนะคะ ตรงกับเลขของแม่เลย ประมาณนี้ เป็นจั่งใดมุจาวา อันนี้ก็บ่แน่ใจว่าตรงกับเลขของแม่นี่คือหมายถึงตัวเลขใดของสอนุชเนาะพี่น้องเนาะ เอา เดี๋ยวสิให้หลายคนไปเบิ่งคลิปนี้กันจักหน่อยซะก่อน เพื่อที่สิได้เห็นภาพที่ชัดเจนมากขึ้นนะคะ เอาไปเบิ่งคลิปนี้กัน ลูกสาวกำลังเรียกให้พ่อนนท์กับพ่อโจกับแม่นุชแม่บี เท่าไหร่ กี่ใบ คนละ 10 ใบ ลุ้นว่าสิเป็นตัวใด เอาแกะเบิ่งจักใบให้พี่น้องลุ้นนำแน่ เพื่อสามตัวท้ายอีหยังงวดสิมา ลูกสาวให้โชค เอาไปหนึ่งใบ รอลุ้นนำกันครับ เอามื้ออื่นมาดิ นี่ว่า นี่พรุ่งนี้ นั่นน่ะ อุ้ย ขนลุก ตัวเดียวกันกับแม่เลย สามตัวท้ายครับ อุ้ย ขนลุก อุ้ย เลขธูป ตัวดีเลยครับ ข้างหน้า โชคดีครับ โชคหมาน โชคหมาน โชค นั่นแหละค่ะพี่น้อง เป็นจั่งใดนะคะ สำหรับน้องอุ๋งอิ๋งเพชรบ้านแพงค่ะพี่น้อง ก็คือไม่ได้เป็นการยัดเยียดเลยนะคะ ไม่ได้เป็นการยัดเยียดเลยเนี่ย ก็เหมือนเป็นการทำบุญไปกับน้องนั่นแหละนะคะ นี่แหละค่ะพี่น้อง น้องก็สิมีซองนะคะ ในซองนั้นก็จะมีลอตเตอรี่อยู่ทุกใบเนาะพี่น้องเนาะ น้องก็นี่แหละเอามานะคะ ถามเสี่ยนนท์กับบอสโจค่ะพี่น้องว่าสนใจบ่ ประมาณนี้นะคะ แล้วนี่แหละก็เลยได้ให้เสี่ยนนท์กับบอสโจผู้ละ 10 ใบ ซึ่งอุ๋งอิ๋งก็เลือกให้เองกับมือเลยเด้อค่ะพี่น้อง เลือกให้เองกับมือนะคะ แล้วบอสโจก็ได้มีการเปิดตัวเลขให้เฮาได้เบิ่งกันนะคะ ซึ่งสอนุชได้เห็น สอนุชถึงกับตกใจ เหมือนตัวเลขสามตัวท้ายนี่สิไปตรงกับเลขของสอนุชหรือเปล่าเนาะพี่น้องเนาะ เอากะนี่ล่ะ เอาโชคมาให้หลายๆคนได้เบิ่งได้ติดตามกัน แล้วบัดทีนี้บังเอิญเกินไปไหม ในฝั่งของเจบี ลาวเห็นลาวถึงกับตกใจ เลขหน้าสามตัวบังเอิญไปตรงกับเลขธูปที่อุ๋งอิ๋งน้องจุดในมื้อวานนี้นะคะ สำหรับในมื้อวานนี้ค่ะพี่น้อง น้องก็ได้มีการจุดธูปนะคะ อยู่ศาลหน้าบ้านน้อง แล้วนี่ล่ะนะคะ บังเอิญว่าเลขที่น้องจุดได้นี่เหมือนสิเป็นเลข 615 นะคะ 615 นี่แหละค่ะพี่น้อง บังเอิญว่ามาตรงกับเลขทางหน้าของสอนุช เลขหน้าสามตัว เลขหน้าสามตัวของสอนุช ก็คือที่แอดมินได้ขึ้นให้หลายๆคนได้เบิ่งกันนั่นล่ะ เป็นจั่งใดมุจาวา แต่ว่าเหมือนบอสโจลาวสิให้ความสนใจกับเลขท้ายสามตัวแฮง 297 เนาะพี่น้องเนาะ 297 เอากะตามนั่นล่ะ ปังๆ หมานๆ กันทุกคน สำหรับคนที่ได้เข้ามาเบิ่งในคลิปนี้เนาะพี่น้องเนาะ เอานี่แหละค่ะพี่น้อง ว่ากันว่าในมื้อนี้หลายๆคนก็พากันอิ่มบุญนะคะ อิ่มบุญไปตามๆ กันนะคะ หลายคนคอมเมนต์เป็นเสียงเดียวกันนะคะว่าดีใจที่ได้ร่วมทำบุญกับน้องอุ๋งอิ๋งนะคะ ก็สิมีภาพบรรยากาศนะคะ การแห่ขบวน การเต้น การฟ้อน เอิ้นว่าม่วนกรุบค่ะพี่น้องนะคะ รถแห่ในตอนแรกคิดว่า แอดมินคิดว่าจะเป็นรถแห่คันใหญ่ แต่เหมือนจะเป็นรถแห่แบบกลองธรรมดาบ้านเฮาเนาะพี่น้องเนาะ แบบนี้ก็ม่วนคือกันนะคะ แบบนี้ก็ม่วนคือกันนะคะ แล้ว โอ้ นะคะ เอิ้นว่านำทีมโดยแอดมินพวงมณีบ่คะพี่น้องนะคะ เป็นแอดมินที่เอิ้นว่าร่าเริงสดใสนะคะ ร่าเริงสดใส เป็นแอดมินที่แบบเบิ่งแล้วก็รู้สึกบ่เบื่อ ดูได้แบบเรื่อยๆ เนาะพี่น้องเนาะ ก็คือเพิ่นเป็นคนที่แบบว่า alert alert อยู่ตลอด เฮ็ดให้หลายคนได้รอยยิ้มอยู่ตลอด ก็นี่ล่ะ ทางด้านแอดมินพวงมณีก็พา นำทีมฟ้อนวันเถาะ ฟ้อนแห่ไปนำวันเถาะเนาะพี่น้องเนาะ โอ้ ลายแห่เพิ่นกะเล่นได้ม่วนอีหลีเนาะพี่น้องเนาะ เอา กะตามนั้นล่ะค่ะพี่น้อง แล้วกะมาฮอดบรรยากาศที่อุ๋งอิ๋งมีการหว่านนี่ล่ะ เหรียญเนาะพี่น้องเนาะ โปรยทานวันเถาะนะคะ ซึ่งสนุกมือนะคะ สนุกมือ คนที่มารอรับเนี่ยก็มารอรับ บางคนนี่ก็คือแบบกางฮ่มเลยค่ะพี่น้อง กางฮ่มรอรับเลยเนาะพี่น้องเนาะ ซึ่งเหรียญโปรยทานที่บ้านอุ๋งอิ๋งทำ เฮ็ดได้น่ารักมากๆ ทำแบบ สิว่าจั่งใดก็คือสมกับอุ๋งอิ๋งเนาะพี่น้องเนาะ นะคะ ยากมากๆ เลยค่ะพี่น้อง การที่สิหาเหรียญโปรยทานลักษณะแบบนี้ การที่สิเฮ็ดแบบนี้ได้นี่บ่แม่นเรื่องง่ายๆ แล้วที่บ้านอุ๋งอิ๋งทำได้ ก็บ่แน่ใจว่าไปซื้อเพิ่นมาหรือว่าจั่งใด คิดว่าอาจจะเป็นการไปซื้อมาสำหรับเหรียญนี้ แต่ว่าดูแล้วน่ารักมากๆ แบบคือเฮาสามารถนำไปตั้งไว้อยู่หน้าโทรทัศน์ หน้าทีวี เทิงบนตู้เย็น อยู่หน้ารถก็ได้จั่งซี้แหม ก็คือมันน่ารักเป็นรูปตุ๊กตานะคะ ทำได้น่ารักมากๆ เหรียญโปรยทานที่บ้านอุ๋งอิ๋งก็คือน่ารักตะมุตะมิเนาะพี่น้องเนาะ เอา กะตามนั้นล่ะค่ะพี่น้อง เอิ้นว่าม่วนกรุบนะคะ สำหรับในมื้อนี้วันที่ 31 มื้ออื่นวันที่ 1 ค่ะพี่น้อง กะตามนั้นล่ะ ปังๆ หมานๆ แล้วก็เชื่อว่า 10 ชุด เทิงของเสี่ยนนท์ เทิงของบอสโจ ต้องมีสักใบล่ะที่ถืกรางวัล บ่แน่อาจจะถืกหลายใบก็ได้เนาะพี่น้องเนาะ เพราะว่าเราก็ไม่รู้ด้วยซ้ำว่าด้านในคือตัวเลขหยัง แต่คิดว่าต้องถืกอย่างแน่นอนนะคะ ต้องถืกอย่างแน่นอนนะคะ 20 ชุดก็ 2,000 บาท อุ๋งอิ๋งว่าจั่งซั้นเนาะพี่น้องเนาะ เอา กะตามนั้นล่ะค่ะพี่น้อง ปังๆ หมานๆ กันทุกคนเนาะ สำหรับคนที่ได้เบิ่งได้เห็นเนาะพี่น้องเนาะ คิดเห็นว่าจั่งใดแน่ก็ลองคอมเมนต์มาเว้ามาจากันได้ สาวนุชเห็น สาวนุชถึงกับตกใจ ก็ขอให้ถืกในมื้ออื่นนี้เนาะพี่น้องเนาะ ขอให้ถืก แอดมินคิดว่าต้องถืกแท้ๆ ล่ะ โอ้ คันลาวเปิดให้เฮาเบิ่งเทิง 10 ใบนี่ก็คือสิคักคือกัน หลายคนว่าสิเอาเงินไสมาซื้อ หลายคนว่าจั่งซั้น หลายโตเกินเนาะพี่น้องเนาะ เอา กะตามนั้นล่ะค่ะพี่น้อง กะโชคดีโชคหมาน ผู้ที่มีโชคนำกันกะได้โชคไปกับน้องวันเถาะ คนที่ได้ทำบุญไปกับน้องก็ขอให้นี่ล่ะ ได้กลับคืนไปหลายเท่าพันเท่าเนาะพี่น้องเนาะ แล้วกะมื้ออื่นวันที่ 1 คันสมมุติว่ามื้ออื่นผู้ใดถืกเลขถืกรางวัลค่ะพี่น้อง ก็พอได้เลย ต่อเนื่องกันในวันที่ 2 พฤศจิกายนค่ะพี่น้อง ก็เป็นนี่ล่ะ มื้อการแสดงสาวน้อยแบบเต็มวงนะคะ อยู่ที่เดิมที่เก่า เพียงแค่เลื่อนจากมื้อวานมาเป็นวันที่ 2 ย้อนว่ามื้อวานนี้ฝนตกไม่หยุด ก็เลยมีการเว้ากันกับทางครอบครัวอุ๋งอิ๋งนะคะ ว่ามีการเลื่อนเป็นวันที่ 2 สถานที่ในการจัดตั้งเวทีก็คืออยู่หม่องเก่าค่ะพี่น้อง ซึ่งในวันนั้นบอกเลยนะคะว่าไม่ธรรมดา บอสโจจัดหนักจัดเต็ม ให้สมกับที่เป็นงานกฐินบ้านลูกสาว มีการเอาสาวน้อย 1 กับสาวน้อย 2 มาแบบประชันกันเลยค่ะพี่น้อง ก็คือช้างชนช้างนะคะ ช้างชนช้างเลยล่ะ ก็คือเล่นเข้าหากัน มื้อนั้นรับรองว่าม่วนว่าปังอย่างแน่นอน แล้วก็เชื่อว่าคนไปเยอะมากๆ อย่างแน่นอนเนาะพี่น้องเนาะ เอา กะตามนั้นล่ะ เอิ้นว่าสมฐานะอุ๋งอิ๋งอีหลีนะคะ นั่นล่ะค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ โอเคมา สวัสดีค่ะ